ভাই নি? ও মাতাব ভাই, তুমারে দেখা যার না রে বা। দেখি এটা, ইয়া মালিক, হুতাই ফালাইছে মাতাব ভাই রে। দেখো। আমার সালে ভাই কই আছো নি? ইয়া আল্লাহ, মাছ মারা দিরায় রে ভাই, ইতা কিতা রাইত কালে ভাই? গাট্টি উচকা ওটা লই আইছো ভাই, কিতা? ইয়া মালিক, ও দেখো। যা করলায় রে বেটাইন রে। ইতা কিতা একবারে সিধা গাট্টি উচকা ওটারে আসা রাইত লাগাইছো না কিতা? হ্যাঁ? দেখি মাছ কিতা মারলায় তুমরা? আগে দেখো, হ্যাঁ? বাক্কা মারিলিছো বেটাইন রে মাছ। খারাপ নায়। ভালা মাছ মারা দিছি আজকে মোটামুটি, আরো আছে কেন বাজে। দেখো কাইনো আরো বানা বানা চাইরটা। কিতা লাগাইতাম কবার? লাগাইতে লাগাইতে জান দিলাইতাম, কত লাইট লাগাইলাম। ও দেখো কত সুন্দর নদীর মাঝে মাছ মারলাম আমরা। ইটা খালি নদী আর নদী। এই রে হায়, পানির মাঝে দেখতা নি, পানি কিলা, পানির মাঝে মাছ। দেখাই পানির মাঝে মাছ আপনারে থুড়া। এমনি হাত কেন যাবে, এই দেখুন। পানির তলে আমরা লাইট দিছি, এই দেখো লাইটর ধারো পোনা আইছে। লাইটর ধারো দেখা নি পোনা, দেখা যার না নি পোনা টিকে, ক্লিয়ার পোনা রে। ও দেখা যার, ও দেখো কত পোনা আইছে লাইটর ধারো। ভালা পোনা আইছে লাইটর ধারো। এখানে কত মাছ আইছে, ইনশাল্লাহ আজকে রাত্রে মাছ বাদাম দিতাম। দোয়া করবা হকলে দেখবানি। কোথায় দিতাম আজ রাইত? ও তো কত পোনা। Green colour light দিছি আমরা। এখানে লাইট দিছি আরোটা। ও তো এখানে লাইট আরোটা দেওয়া হয়েছে, পাওয়ারফুল লাইট। আমরা লাইট দিয়া আমরা মাছ মারি, লাইটর পাওয়ার আমরা বাইরে পাওয়ার কত মাছ আইছে। লাইটর পাওয়ারে মাছ আয়, খালি মাছ আর মাছ। হ্যাঁ? আর আছে নি তোমার কাছে? আছে? জান দিলাইতাম নি, অত লাইট দিলাইতাম নি। ও দেখো, আরো কত মানুষ দেখা যায় এখানে, খালি মাছ মাররা। ও তো এই বাজু লাঙ্গারও লাঙ্গার মানুষ আছে, খালি মানুষ আর মানুষ। ইটা নাইট ডিউটি করতে আইছে। নাইট ডিউটি একটা ফ্যামিলি হইছে। আস্তা রাইত মারবা। এখানে অকল যাতে আছে উন্নতি। কই বা বাবুল ভাই নাই রে বা, নাইলে দেখলায় নে কিতা করইন। এদিকে আমরা ফ্যামিলি অকল আইছইন আরো। ও আমরার বড়ি, এখন মাছ একটু স্টপ অইছে, এর লাগি আমরা মাছ মাররাম না, আর একটু বাদে মাছ যে সময় আইবো, আমরা মাছ মারাত লাগবো। জাজাকাল্লাহ, এই মুহূর্তে বিদায় লই। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ।